กราบสวัสดีสบายดีพ่อแม่พี่น้องเด้อ ทุกคนเนาะ มื้อนี้ก็มาอยู่กับบ่าวลิงชนบทเช่นเก่าเช่นเคยพ่อแม่พี่น้อง มื้อนี้บ่าวลิงชนบทก็ได้มาปั่นข้าวเนาะพ่อแม่พี่น้อง มาปั่นข้าวซอยน้าบ่าวเนาะ พ่อแม่พี่น้องเนาะ ส่วนไผที่ว่าเข้ามาแล้วก็อย่าลืมเด้อ ฝากกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อเป็นกำลังใจในการเฮ็ดคลิปต่อไปเนาะ ทีมงานเฮาก็มื้อนี้ก็เต็มที่เนาะพ่อแม่พี่น้องเนาะ ข้าวเพิ่นก็งามเติบอยู่เนาะพ่อแม่พี่น้อง นี่ มาเบิ่งมีดข้าวกันพ่อแม่พี่น้อง โอ้ มีดข้าวงามแท้พ่อแม่พี่น้องเอ้ย เบิ่งมีดข้าวเพิ่น งามคักปีนี้เนาะ ข้าวเพิ่น เพิ่นว่าเนาะ อันนี้ก็ทีมงานเนาะ ทีมงานสายยัดข้าวเพิ่นเนาะ พ่อแม่พี่น้องเนาะ ผู้หอบก็หอบ ก็ประมาณนี้พ่อแม่พี่น้องเอ้ย อันนี้ก็เป็นเจ้าของนาเนาะ เพิ่นก็ได้มัดข้าวพ่อแม่พี่น้อง ข้าวที่เพิ่นได้มื้อนี้ก็ประมาณนี้ล่ะพ่อแม่พี่น้องเอ้ย และหลังจากที่ว่าเฮาตีเป็นที่เรียบร้อย ก็สิได้ทำการขนเมือเล้าเนาะพ่อแม่พี่น้องเนาะ ทีมงานก็ได้ประมาณสองคันพ่อแม่พี่น้องมื้อนี้ บ่มีหยังหลาย ก็สองคันนี่เนาะ เพิ่นว่าบ๊ายบายบ๊ายบายเนาะพ่อแม่พี่น้องเนาะ เพิ่นว่าเข้ากองแหน่เพิ่นว่า ตัดภาพมากะถอยมาฮอดเล้าแล้วเนาะพ่อแม่พี่น้องเนาะ บ่าวลิงชนบทกะมายืนโบกรถเนาะ บอกว่าถอยถอยถอยว่าเนาะพ่อแม่พี่น้อง ให้เพิ่นถอย จะพาเปิดแล้วบ่ประตูหลังนึง หลังจากนี้ก็บ่าวลิงชนบทก็กะเกียมเนาะ เคลียร์สถานที่แล้วก็สิได้โจมกระสอบขึ้นใส่เล้าเนาะพ่อแม่พี่น้องเนาะ ทีมงานมื้อนี้ก็ประมาณนี้พ่อแม่พี่น้องเอ้ย โจมข้าวเนาะ โจมข้าวถิ่มใส่เล้า แล้วก็สิมีอีกทีมงานสองคนอยู่ในเล้าเนาะ เพื่อที่ว่าถอกข้าวเนาะ ทีมงานเฮาก็ประมาณนี้แหละพ่อแม่พี่น้อง เพราะว่ารถกระสอบเฮาก็มีแต่สองคัน ก็เลยว่าปะอีกคันที่สอง กลับแล้วใหม่ แต่ว่าสาวมาคือบ่ได้ไปนำเพิ่นดอก พี่น้องเอ้ย ยังคันสุดท้ายเนาะ ให้ทีมงานเพิ่นไปเอากัน เฮ้ย ให้เปิดเพลงเลย เฮ้ย จะถามเลยบ่ ให้เปิดเพลงฮะ และแล้วก็เป็นอันสำเร็จเนาะ ที่ว่าได้โจมขึ้นข้าวสอบสุดท้ายนี่ก็เป็นอันสำเร็จพ่อแม่พี่น้อง ตัดภาพมาก็สองคนที่ว่าอยู่ในเนาะ ก็สิทำการถอก ถอก ถอกเนาะ ถอกเข้าพ่อแม่พี่น้อง คลิปนี้ก็ประมาณนี้พ่อแม่พี่น้อง ขอขอบคุณขอบใจเบิดสู่ทุกคนเนาะ ที่เข้ามาติดตามรับชม คลิปนี้ก็จบเพียงส่ำนี้เนาะพ่อแม่พี่น้องเนาะ บ่มีหยังหลาย ขอบคุณขอบใจ คลิปหน้าพ้อกันใหม่พี่น้อง